快艇、潜水员全挤在河上来回搜索，岸边还有家属焦急等待。斯里兰卡东部的金纳雅镇周二早上发生渡轮翻覆意外，当地派出八组海军队伍和潜水员投入紧急救援。当地媒体报道，渡轮上几乎都是要去学校的师生，潜水员还发现水壶和餐盒。这起意外至少造成六人死亡，其中包含四位学童，另外有20人获救送医，部分伤势严重。Police say the ferry capsized due to overloading. The ferry, which according to the boats was carrying over 30 people. 这场帆船事故也引爆民众怒火，甚至传出有官员住宅遭抗议者破坏泄愤。事发原因初步研判是连接金纳雅镇的桥正在维修，让通勤和通学的乘客改搭渡轮，因为超载而酿祸。Now they are voicing their anger because they have not been provided with safer methods of transport or even a simple bridge. And the people are forced to use overcrowded and unsafe vessels to cross the river.当地媒体报道，其实政府搭建的便桥隔天就准备开通，只是晚了这么一天，已经让不少家庭无法再团圆。 TVBS 新闻综合报道。想扩大国际视野，掌握趋势，请订阅专门报道国际新闻的 YouTube 频道 TVBS 国际 Plus， 记得要开启小铃铛哦。